출동이다. 점이똥 모였나 TV. 이제 뭐 불 붙이기도 선수지. 오늘 뭐 하려고 하냐면요, 이게 이제 뭐 이렇게 만들어 놨으니까 이제 뭐 맛있는 것도 해 먹어야죠. 그래서 내가 보다 보니까 뭐지? 장작으로 이렇게 닭을 익혀서 먹는 거 많이 하더라고. 너무 해보고 싶은 거예요. 그래서 이런 나무 말고, 우와, 그 캠핑 가서 많이 쓰는 그 자작나무였나 뭐시기였나, 이거 한번 주문해봤어요. 요걸로 한번 닭 익혀갖고 먹어보려고요. 뭔가 좀 도심 속에서 즐길 수 있는, 뭐랄까나? 잘 됐다. 아무튼 여기다가 장작 불을 지켜서 닭을 한번 익혀보려고요. 뭐라 그러나? 통바베큐? 뭐 그 정도? 네, 한번 준비해봤어요. 여기다가 불을 지핀 다음에 딱 올려가지고 이렇게 하는 거죠. 여기 보니까 소금 염지를 해야 돼. 염지를. 자, 일단 염지 비슷하게 해볼까? 수술을 준비한다. 내가 직접 집도한다. 아, 이거 안 떨어져. 간이 좀 배게. 어떻게 하는데? 그래갖고 계획대로 이렇게 해서, 네? 여기다 불을 피고 석쇠를 올린 다음에 당연히 될 거야. 되겠지. 불은 붙은 것 같기도 한데 이게 익을라나? 이거 갖고 맛있게 먹었으면 좋겠는데. 유튜브에서 봤을 때 잘 되던데. 이게 다 내 맘 같지 않은 모양이야. 어우. 연기가 너무 나. 와, 이거 어떡하지? 눈 온다. 와, 때마침 눈이 오네. 눈 와요. 눈 오는데. 저기 눈 떨어지잖아, 눈. 눈이 와, 이렇게. 아, 지금 눈이 문제가 아니야.
아 매워. 아 처음 계획은 이게 아니고 석쇠로 하는 거였는데 내가 유튜브에서 보니까 이렇게 하더라고요. 이렇게 해서 뭐 이글라나 모르겠는데 아무튼 해볼게요. 아 제가 저거 어디서 보고 따라하는 건데 될까 저거? 아니 다리가 여기 있고 몸탱아리가 여기 있는데 여기서 불이 쬐단 말이야? 그럼 몸만 있는 거 아니야? 다리는 어떻게? 육수가 뚝뚝 떨어져요. 이따가 이렇게 좀 뒤집어서 볶은 다음에 이 엉덩이랑 다리 쪽도 그 위치를 좀 바꿔줘야 될 것 같아요. 여기 보니까 약간 노릇노릇해지면서 30%는 익은 것 같은데 이거 한 1시간 했거든요? 더 해야 되나? 사실 저도 이거 처음 해봐요. 이 뒤집어줘야 되나? 왜냐면 여기는 있고 여기는 안 익을 거 아니야. 다리 부분이. 여러분 눈 와요 눈. 아 눈 온다. 아 저거 언제 끝나나? 밑에 있던 거 밑에랑 위에랑 좀 바꿔줘야 될 것 같아. 안 그러면 안 익지 않을까? 네. 제가 봤을 때 한 70%? 80%는 익은 것 같아요. 아까 맨 처음에 할 때는 이 머리 부분이 밑에 있고 다리가 위에 이렇게 있었는데 아까 1시간 정도 지났을 때쯤 뒤집었거든요. 뒤집고 불하고의 그 거리를 좀 더 좁혔어요. 지금 되게 잘 익고 있어. 되게 잘 익고 있죠? 처음 한 거 치고는 잘한 것 같아. 오 맛있어 보인다. 야 진짜 이거 하려고 한 2시간? 내가 잘못한 걸까? 근데 따라한 거 치고는 잘 나온 것 같아. 뭐 이따가 먹어봐야 알겠지 뭐. 근데 맨날 이 나무 있던 거 막 쪼개서 쓰다가 이번에 참나무를 하나 주문해갖고 써봤는데 확실히 그 향이 다른 것 같아요. 장작 구이용 나무는 따로 있는 모양이야. 향이 좀 다르다 갈까? 저 솔직히 이게 성공할라나 될라나 다 버리는 거 아닌가 했는데 그래도 좀 간단하게 생각을 해보니까 어쨌든 고기고 불 옆에 놓으면은 뭐 타든 뭐하든 익는 거 아니야? 와 기름이 뚝뚝 떨어져. 근데 이게 실내에서 하면 안 되겠어요. 눈 매워갖고 진짜 눈을 한 바가지 그냥 쏟았네. 실외에서 내가 영상 봤던 것들 보니까 뭐 뭐 캠핑장 이런 데서 하더만. 내 생각에 나무는 더 안 넣어도 되고 이 잔열로 이렇게 살살 익히면 될 것 같아. 야,
자자차 잘했다 잘했다. 야, 이 정도면 성공적이다. 내가 뭐 언제부터 그렇게 잘했나? 여러분들도 뭐 저 잘한다고 보는 거 아니잖아요. 안 그래, MJ? 이제 불이 거의 다 꺼졌는데 이거 내가 보니까 좀 덜 익은 것 같은데. 그래서 랩이 아니야 뭐 이거. 호일에 싸가지고 이 잔불에 좀 더 익혀야 될 것 같아요. 호일에 싸서 이렇게 해서 저 잔불 가지고 마무리하는 걸로 하겠습니다. 와, 지금 거의 한 2시간 반 지났거든요. 내가 실력이 없어서 그런 건 인정하는데 그래도 불 해다 했으니까 아까 끄낼 때 보니까 냄새가 기가 막혀요. 그 장장 그 통닭 냄새가 나는데 저걸로 잔열로 좀 더 저 식을 때까지만 딱 하고 그래서 딱 해서 먹도록 하겠습니다. 진짜 고생했는데 재밌었어요. 언제 이런 거 해보겠습니까? 재밌었어요. 근데 그나저나 맛이 나야 될 텐데. 자, 이제 다 된 것 같은데 꺼내보도록 하겠습니다. 기다린 만큼 보람이 있기를. 자, 개봉하게 먹도록 하겠습니다. 끝. 냄새. 위생장갑을 끼고 익었을까? 또 어머 툭툭 떨어진다. 와. 야, 익은 것 같아요. 일단 먹어보도록 할게요. 닭다리부터. 어머 어머. 오. 야, 제대로 익었네. 와. 우와. 이거 안에 동생들이 있는데 나만 보라고 좀만 주고 올게요. 나만 보라고. 먼저 먹을게요. 이 껍질. 뭐 날개. 아, 닭껍질. 그럼 3시간 동안 했는데 안에 동생들 가서 맛을 물어보고 하는데 아주 맛있다고 하네요. 야, 근데 너무 오래 걸려. 야들야들. 하긴 3시간 동안 기름기를 쪽 뺐으니 이게 잘 먹었습니다. 어머나, 세상에 이렇게 맛있다고? 와.
하긴 3시간에 걸쳐서 기름을 쪽 빼면서 이렇게 세지 않은 불에서 고기가 야들야들하고 맛있을 수밖에 없지. 야 이제 너 내가 한 입도 못 줬네. 미안해. 나 먹을 것도 없는데 널 어떻게 주냐. 진짜 맛있었어요. 여러분들 기회 되면 한번 저기 뭐야 해서 드셔보세요. 시간은 오래 걸릴지 몰라도 하는 재미도 있고 먹는 재미도 있고. 근데 중요한 건 실내에서 하지 마세요. 나 아까 눈 진짜 오늘 눈 매워갖고 와 이 참 그래서 불나면 진짜 연기에 불에 위험한 게 아니라 연기에 위험하겠구나. 오늘 또 그 뭐야 배웠습니다. 여러분들 자나깨나 불조심. 야 뭐 몸에 냄새가 잔뜩 뱄네. 하여튼 오늘 잘 먹었어요. 너무 좋았다. 잘 먹었고요. 오늘 방송 그만할게. 야 저 이제 가서 쉬러 갑니다. 잔재 구경하세요.